지금의 당신을 만든 처음이 있어요 친구들과 함께한 첫 일탈, 기억나요? 첫 하이힐은 당당한 걸음을 첫 도전은 과감한 당신을 만들었죠 첫 여행은 어땠어요? 아, 제발 꿈꿔왔던 첫 직장과 홀로서기 첫 프로젝트 그리고 당신의 처음에 늘 힘이 되어준 크루즈야 My First Identity 2016 크루즈 지금의 당신을 만든 처음이 있어요 친구들과 함께한 첫 일탈, 기억나요? 첫 하이힐은 당당한 걸음을 첫 도전은 과감한 당신을 만들었죠 첫 여행은 어땠어요? 아, 제발 꿈꿔왔던 첫 직장과 홀로서기 첫 프로젝트 그리고 당신의 처음에 늘 힘이 되어준 크루즈야 My First Identity 2016 크루즈야 Chevrolet Find New Road Find New Road Find New Road